이 하얀 꽃이 이 계곡에 밑에 떨어지면 눈 오는 것처럼 너무나도 아름답거든요. 이 계곡에 떨어지긴 했는데 너무 조그맣게 안 떨어졌습니다. 이 꽃이 굉장히 깨끗하고 너무너무 예쁩니다. 이게 돌벤지 이름은 정확히 제가 저번에도 알았었는데 까먹었다. 산딸나무하고 좀 비슷하게 생겼죠? 산딸나무는 잎이 굉장히 또렷또렷하게 생겼는데 얘는 잎새가 최소한 다섯 잎은 된 것 같습니다.